హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు నేను ఆయిల్ ఫ్రీ చికెన్ని ఎలా చేయాలో చూపిస్తున్నాను. ఇది డయట్ చేసే వాళ్ళకి చాలా ఉపయోగపడుతుంది. తప్పకుండా ట్రై చేయండి. ఇప్పుడు ఇది ఎలా చేయాలో చూద్దాం. ముందుగా అరకిలో చికెన్ తీసుకొని శుభ్రంగా కడుక్కొని ఇందులో 1 టేబుల్ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్, ఇంకా 1 టేబుల్ స్పూన్ కారం, చిటికెడు పసుపు, ఇంకా ధనియా పౌడర్ 1 టేబుల్ స్పూన్, తర్వాత గరం మసాలా 1 టేబుల్ స్పూన్, ఇంకా మీకు తగినంత ఉప్పు వేసుకొని బాగా మిక్స్ చేసుకోవాలి. ఇలా మిక్స్ చేసుకుని ఒక అరగంట పాటు పక్కన పెట్టుకోవాలి. అరగంట అయిన తర్వాత స్టవ్ పైన ఒక ప్యాన్ పెట్టుకొని ఇందులో 1 టేబుల్ స్పూన్ నెయ్యి వేసుకొని, నెయ్యి లేకుంటే బటర్ కూడా వేసుకోవచ్చు, రెండిట్లో ఏదైనా వేసుకోవచ్చు. ఇప్పుడు మనం ముందుగా కలిపి పెట్టుకున్న చికెన్ని వేసుకొని బాగా ఫ్రై చేసుకోవాలి. ఈ చికెన్ ఫ్రై అయ్యే లోపల మనం మసాలా పేస్ట్ని సిద్ధం చేసుకుందాం. ఇప్పుడు మసాలాకి కావాల్సినవి ఒక జార్ తీసుకొని 2 ఆనియన్స్, ఇంకా 2 ఏలక్కాయ, 1 దాల్చిన చెక్క, 5 బాదం, 5 కాజు, ఇంకా 1 టమోటా వేసుకొని మెత్తగా పేస్ట్ లాగా చేసుకోవాలి. ఇప్పుడు చికెన్ బాగా ఫ్రై కావాలి. గుర్తుపెట్టుకోండి, మనం ఇక్కడ ఏమాత్రం ఆయిల్ యూజ్ చేయలేదు. ఇది ఫ్రై అయిన తర్వాత మనం ముందుగా రుబ్బి పెట్టుకున్న పేస్ట్ని వేసుకొని కొద్దిగా వాటర్ వేసుకొని చికెన్ బాగా మెత్తపడేంత వరకు ఉడికించుకోవాలి. ఇది వెయిట్ లాస్కి బాగా ఉపయోగపడుతుంది. చికెన్ బాగా ఉడికిన తర్వాత మూత తీసి కొంచెం కస్తూరి మేతి వేసుకొని కొద్దిగా సేపు ఉడికించుకోవాలి. ఇది చపాతీలోకి ఇంకా రైస్లోకి బాగుంటుంది. నచ్చితే మీరు కూడా ట్రై చేసి చూడండి. బాయ్ ఫ్రెండ్స్.